ఏమిటిని కూడా సంపొద్దు. మనం మందు కొట్టినప్పుడు అవి ఏం కూడా తినడానికి రావు. పిట్టెలు రావు, కాకులు రావు. కాకి వచ్చిందంటే ఒక పురుగు నేరక తిని బతుకుతుంది. పిట్టి వచ్చింది, కాకి వచ్చిందంటే ఒక రొట్టెతుని కందుకపోయి తింటుండే మేము కలవనికి పోతే. అట్లా రకరకాల దానికే అదొక పండు తింటుంది. ఒక సిలుకు వచ్చిందంటే మేము 4 రకాల పంటలు వేసినామంటే నల్ల కుసుమ పువ్వు తిని బతుకుతుంది అది. అట్లా ఒక్కదానికి ఒకటి ఉన్నది. దానికి ఓ ముడివాడు ఉన్నాయి. కింద ఎన్నో రకాల జీవజంతువులను ముంచేసి పొద్దు లాస్ట్కి వస్తే మన సావుల దగ్గరికి తెచ్చుకున్నాం. కాబట్టి దాన్ని మనం ముంచకుండా అన్నిటిని కాపాడితేనే మనం మనుషులమే బతకాలన్నప్పుడు మనుషుల జీవితాలను కూడా దగ్గరకు వచ్చినాయి. 100 ఏళ్ళు బతికేటోళ్ళు 50 ఏళ్ళు బతుకుతున్నారు. దయచేసి 100 ఏళ్ళు బతికే పరిస్థితి మనం తెచ్చుకోవాలంటే జీవజంతువులు బతికిపియాలి, మనం బతకాలి, ఆవులను బతికిపియాలి. ఆవులు లేవు ఈ రోజులల్లా. గుర్రం పంట పోయి గడ్డి మేసి బతికేట ఆవులకు మనకేం బాధ? కలిసిన మేత వేసి మేము మేకలు మేపుతుంటాం. కలిసిన మేత కూడా ఏనికి భాగం లేదు. ఆకుకూర తెచ్చుకొని వండుకొని తింటామంటే చచ్చిపోతాం అనిపిస్తున్నది గడ్డి మందు కొట్టినాక. ఏం తిని బతకాలి? మనం తినకొస్తుంది, పశువులు పెట్టకొస్తుంది, జీవజంతువులకు పెట్టకొస్తుంది. ఎన్నో రకాల నష్టం ఉన్నది. దీని గురించి చదివితే చాలా మంది ఏడుస్తారు, మొత్తుకసేస్తారు. దీని గురించి చదివితేనే అర్థం అవుతుంది. అప్పటిదాకా మాత్రం మందుల గురించి అర్థం కాదు. మందులు మానేయాలి.